좁은 공간에 딱 맞는 냉장고 찾고 계셨나요? 1인 가구나 원룸에 최적화된 더함 CHIQ 투도어 콤비 냉장고 RE61을 소개합니다. 154리터의 넉넉한 냉장 공간과 100리터의 대용량 냉동 공간을 자랑하는데요. 특히 4단 서랍형 냉동실은 냉동식품을 깔끔하게 보관하기 좋고 직접 냉각 방식이라 성에 걱정 없이 사용할 수 있어요. KS 기준 저소음 설계로 조용하면서도 5월 전기세는 약 4,000원대로 아주 경제적이랍니다. 어떤 인테리어에도 자연스럽게 어울리는 메탈 실버 디자인의 3년 무상 보증까지 정말 안심하고 사용할 수 있겠죠. 실제로 원룸 냉장고로 구매하신 분들도 냉동실이 넓어서 만족스럽다고 하시는데요. 소음도 거의 느껴지지 않을 정도로 조용하고 디자인도 깔끔해서 주방 어디에 둬도 예쁘다고 해요. 공간 차지도 많이 하지 않아 자취생에게 딱이고 이전 냉장고 자리에도 딱 맞게 들어가 공간 활용도가 정말 높아졌다고 하네요. 길쭉한 디자인 덕분에 수납력도 좋고 냉동실 칸이 분리되어 있어 정리하기도 편리하답니다. 고민 끝에 구매하셨는데 소음 걱정 없이 밤에도 신경 쓰이지 않을 정도로 만족하고 계신다고 해요.